재채기의 속도를 측정하면 얼마나 될까요? 안녕하세요. 지식들지기입니다. 먼저 답변 드리기 전 이미지 저작권상 화면과 음성이 고르지 않은 점 양해 바랍니다. 영상을 끝까지 시청해 주시고 좋아요 한 번씩 눌러주세요. 영상을 만드는 사람에게 큰 힘이 됩니다. 답변 드리겠습니다. 재채기의 속도는 일반적으로 생각하는 것보다 엄청나게 빠릅니다. 일반적인 호흡에서 내뿜는 공기의 속도는 대략 시속 10에서 20km. 그런데 재채기를 할 경우 입에서 나오는 공기의 순간 속도는 대략 시속 320km 정도 된다고 합니다. 이는 1초에 100m를 주파하는 속도로 초고속 열차 KTX보다도 빠른 속도입니다. 재채기할 때 눈을 감게 되는데 만일 눈을 감지 않으면 눈알이 빠질 정도의 고눈꺼풀과 인대가 잡아주고 있어 실제로 빠지진 않는다고 합니다. 재채기를 잘못하면 척추가 다치고 늑골이 부러질 수도 있다. 고합니다. 심지어 혈관이 건강하지 못하면 머리나 목의 혈관이 파열되어 사망할 수도 있습니다. 이 엄청난 속도의 재채기에서 아이디어를 얻어낸 것이 일명 바늘로 찌르지 않는 주사인데 이 약성분의 분말을 시속 150km 이상으로 발사시키면 사람 피부 속에 분말이 박혀 들어가므로 주사 바늘로 찌를 필요가 없는 주사가 개발되었다는 뉴스가 있었습니다. 당시 실험 단계였기 때문에 현재 상용화된 것인지는 알 수 없습니다. 지금까지 지식들지기였습니다. 다음 영상은 더욱 호기심 많은 질문들로 업데이트될 예정입니다. 구독하시면 일상생활에서 가끔 궁금한 질문들이 함께할 것입니다. 지식과 상식 얻어가세요. 감사합니다.